나 변한 거 없어? 야, 너 화장 잘 먹었다. 나 너한테 할 말 있는데. 올라갈래? 여기서 해. 중요한 얘기란 말이야. 뭔데? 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 야, 뭔 소리야? 무슨 소리? 안 들렸는데? 분명 무슨 소리 났다니까? 안 났어. 잠시만. 진짜 안 났는데. 뭔 소리야? 저 뭐야? 뭐지? 미철 형님! 미철 형님! 형님! 괜찮아요? 괜찮으세요? 야, 이거 좀 들어서 봐. 안 받았어. 괜찮으세요? 이거 빨리 풀어. 네, 알겠습니다. 뭔 일이야 이게? 미쳤나 이 새끼들. 이렇게 빡빡하게. 형님! 괜찮으세요? 물이야? 야, 너 물 있어? 없어. 형, 물 없는데. 가자, 파출소. 파출소요? 네. 형이 저한테 좀 매달리세요. 뭐야 김민철? 김민철! 뭘? 어우, 야, 소장 불러. 야 소장이 네 친구야? 야, 이렇게 만든 놈 고소할 거니까 빨리 신소장 불러! 침 빼고 불러. 침 빼고 불러. 야, 김희철.
왜? 가지가지 한다 진짜. 자는 거야? 예. 이놈이 여기 있네. 내 말이 맞잖아. 왜 내 말 다 안 믿어? 내가 진짜 사람 보는 눈이 기가 막히다니까?